ভিডিওটা দিরাম, আসলে একটু ব্যতিক্রমী ভিডিও। আপনারা জানেন যে এই যে শীতকালীন বা শীত সময়টা আইলে ওয়াজ মাহফিল বেশি হয় মাদ্রাসা মসজিদো। আর ও ধারাবাহিকতায় আমরা আজকে ভিডিও দিরাম। আর ওয়াজ মাহফিলর সময় দেখইন যেন কত জাতর খেলনার দোকান বয়, খেলনার দোকান বওয়ার কারণে অনেক মানুষ আইন এখানো কিনাত বা কিনবার লাগি। আমরা এখন এই মুহূর্তে যেখান থাকি দিরাম, সিলেট সদর উপজেলার টুকেরবাজার তেমুখী বাইপাস সংলগ্ন আবু বক্কর সিদ্দিকী মাদ্রাসা। ও মাদ্রাসার ওয়াজ মাহফিলর যে খেলনার দোকান বইছে, ও দোকানগুলো আমরা আপনারারে একটু দেখাইরাম। এখানো কিতা, এখানো চলের নি? যাই হোক, বিভিন্ন জাতর দোকান, আইও ভাই। হ্যালো। ও, এটা তো নম্বর দিছে, তোমারে ফোন দিছে না নি? আচ্ছা, তো আমারে কইছে তারা আর ওখান লগে বুঝে, মানে, তারার মানে, ও যে দামান্দর বাপ বিদেশ, ওর লগে মাতিয়া তারা তোমার কোনো লিয়া আইতো না, বুঝছো নি? তে ফোন দিব তোমারে। আমার নবীজি বলেন, আমাকে জান্নাতি 100 পুরুষের ক্ষমতা আমি রাসূলকে একাই দান করা হয়েছে। ওই আছে। আল্লাহর পয়গম্বর পাথরে আঘাত করলেন। হাতুড়ি দিয়া লোহার আঘাত করলে আগুন উঠে, অগ্নিস্ফুলিঙ্গ বাহির হয়। নবীজি তিনটা আঘাত করার কারণে তিনবারই অগ্নিস্ফুলিঙ্গ হলো, আগুন বাহির হলো। আল্লাহর পয়গম্বর সুসংবাদ দিয়া বললেন, "ও সাহাবায়ে কেরাম, প্রথম নম্বর যে আগুন বাহির হয়েছে, সেই আগুনের ভিতরে আমাকে আচ্ছা, দিলাম, দিলাম। বিশাল বিশাল বিল্ডিং ওই দেখো, আমি দেখানো হয়েছে। দুই নম্বর ওই, ওই, দিলাম আমি তোমারে হোয়াটসঅ্যাপে। বিল্ডিংগুলি আমাকে দেখানো হয়েছে। ওকে। তৃতীয় নম্বর আগুনে ও, ইতা কিতা রে ভাই সাহেব? নুডলস। ইতা বেচবার লাগি না খাইবার লাগি? খাবার লাগি নি? তুমি খাইবায় নি? না কাস্টমারে? সবও খাইবা নি? নুডলস দেখরা আপনারা, এগো মেলাত, মেলাত না, ওয়াজর যে মেলা যেটা, দোকান দাকান বইছে, বিভিন্ন জাতর আইটেম বইছে, ও দোকান বাইশ চলে নুডলসর। মজা নি মজা? কয় টাকা পিস? 10 টাকা নি পিস? 10 টাকা পিস। ও দেখো, তারা খাইরা, মজা লাগের নি? আচ্ছা, আচ্ছা। ইউটিউবো। নুডলস, চটপটি, ম্যাগাজিন। ইউটিউবো, ও তো লেখা আছে, ও লেখা আছে। খাও বলে, খাও, হ্যাঁ? ও তো দেখাইরাম, তোমরা দেখাইরা, এই যে মজার খানি। হ্যাঁ? সব এক লগর নি না আলাদা আলাদা? এক লগর নি, গ্রুপিং? হ্যাঁ? যাই হোক, চটপটি ফুচকা। আর ইনো চলের কিতা, তানি চুড়ি নি? বহুত পুরানা খেলা দেখলাম। আর দেখা চুড়ি চলে। এই অবস্থায় কেমন করে, কোথায় রোম সম্রাট, তৎকালীন বিশ্বের সুপার পাওয়ার দেশ, কেমন করে সে আমার না নি, আমার না নি। আল্লাহ রাব্বুল আলামিন জিবরাইলের মাধ্যমে সূরা আলে ইমরানের 26 নম্বর আয়াত আল্লাহ নাযিল করে জানায় দিলেন, ও নবীজি, চিন্তা করার বিষয় না। চুড়ি খেলা, আপনারা দেখরা চুড়ি দি সাবান বা দামি দামি জিনিস হারানির লাগি তারা রাখছে, যদি কেউ হারাইতে পারেন তাহলে, ঠিক আছে? এই খেলাগুলা এখন উঠি যায়, আগ থাকি এখন উঠি যায়। আপনার ধর্ম আমি আল্লাহ দুনিয়ায় প্রচার করে দিব। খুব ভালো লাগে। হ্যাঁ, ভালো লাগে। ছোটবেলায় আমরাও খেলাইছি, এখন এটা পাওয়া যায় না, কম পাওয়া যায়। হ্যাঁ। আমরা আপনারা দেখাইলাম এই যে মজার দৃশ্যটা, আমরা অবশ্যই এটা মারি। না, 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 না। দুনিয়া মিথ্যা হতে পারে, আল্লাহর কোরআন মিথ্যা হতে পারবে না। এটা, এটা, এটা দাও, এটা, এটা। মিথ্যা হতে পারে, মোহাম্মদ কখনো মিথ্যা আমিও এটা মারলাম, দেখি এটা মারিয়া কিতা হয়। দেখি, কিন্তু যে পাতলা ভাই, কিন্তু আমারই তো গেলে একবার পাতলা। ওই পানি বেশি দূরে নয়। মারো। ও ভাই, একটা দাও, স্যার, একটা দাও। খুব মজার খেলা এটা। এটা আমরা আগে হুরু থাকতে খেলাইছি বহুত, এখন এগুলো আর পাওয়া যায় না। এখন তো এটা কত টেকা কবে স্যার? টেকা কবে স্যার? কবে স্যার টেকায়? হ্যাঁ? তিন গেছে আনি? কি দাম? যাহাকে আল্লাহ চায়, তাহাকে আল্লাহ সম্মান করে। নবীকে সম্মান দেওয়া হয়েছিল ওই দুনিয়ার ভিতরে। মোহাম্মদকে আল্লাহ সম্মান দিয়েছিলেন। এই জন্য নবী দেখি রে বা। পাতলা লাগে একবারে। উপর থেকে নিচে নামাইতে পারবে না। এই লে। পারবে না। এই জন্য আমার আল্লাহ জানাই দিয়েছেন, ইন্নাল্লাহা ওয়া মালাইকাতাহু ইউসাল্লুনা আলান নাবী। মনে হইতো না। চলো, চলো। আপনারা দেখরা মেলার যে আয়োজনগুলো আছে, এটা আসলে খুব মজার একটা, বাবা দিদিকে দেখাইলাম। খুব মজার, দেখো কত বাচ্চা কাচ্চারা দেখরা নি, কত ছেলে, কত ফুরুতাইন, তারা খুব আনন্দ করা। হয়। ও তো বড়া, বড়া, বড়া। বড়া, ওই যে আমরা আগে খাইতাম, হুরু থাকতে বা। ও, হুরু থাকতে খাইতা, ওটা বড়া। ওটা বড়া। আর এটা কিতা চটপটি? হয়, এটা বড় হইয়া, হয়। এটা কিতা পাঞ্জাবি নি? পাঞ্জাবি নি? হিজাব নি? ও, বাচ্চাইন তো হিজাব। তা কত করি? হ্যাঁ? 100 টাকা। সুন্দর হিজাবও আছে, আপনারা দেখরা 100 টাকা। হ্যাঁ। আউকা তমুকি সাহেবের গাঁও, আবু বকর সিদ্দিক রাদিয়াল্লাহু আনহু মাদ্রাসার যে ওয়াজ মাহফিলর যে, ভালা আছইন নি আপনারা? মেলা দেখাত আইছইন নি নাকি না? দেখাত আইছইন নি? প্রতি বছর হয় নি এখানো? প্রতি বছর হয় নি? দোকান কিতা এবার কম অইছে না বেশি অইছে? দোকান কম লাগের নি? আর মানুষ কম আছইন না বেশি আছইন? মাগরিব বাজে অইবা। আচ্ছা, আচ্ছা, ঠিক আছে। আপনারা দেখউক্কা, আমরার আরক ভাইসাব আইছইন। ভাইসাব, আপনার এলাকার নি ওটা? প্রতি বছর ওয়াজ করে, আমরা তো দাওয়াত দিন না আপনে। হ্যাঁ? কই আমরা দাওয়াত দিন না কেনে? দাওয়াত পাইতাম নি? তে খাবাইয়া যাইবা কোনটা, আপনে যাইবা না? ও তো পান, মিষ্টি পান, হকলতাও চলের মোটামুটি, খারাপ নায়। চশমাও আছে। হ্যাঁ। এখানো আবার বিভিন্ন ধরনের বই, পুস্তক, আইটেম। হয়, ভালা আতর আছে। ও দেখুন তা। বুঝছি না, কিতা কইছইন? কিতা কইছইন? তারা আর আইতা না নি? পরে আর আঞ্জা বাদে। কই রে ভাতিজা, ভালা আছো নি? কিলা চলের? কিনিলিছো নি? খেলনা উলনা কিনিলিছো নি? কথাটা লো, বাইত না খেলাইবা এনে। ও ভাই, আওতে। ভালা আছইন নি? ওই না, আমরার বড় ভাই, ও বড় ভাই কিতা খেলনা উলনা কিনিলিছইন নি? খেলনা উলনা কিনিলিছইন? আপনে তো খেলতা পারবা এটা বাড়িত নিয়া। ও, তা বিমান এটা লইলেন খেলবা নে? হ্যাঁ? যাই হোক, অনেকেও আইছইন বাজার দেখাত, এনজয় কররা। আর ই আয়োজনগুলা কিন্তু সব সময়ও প্রত্যেক বছর হয়। তবে আগে আরো বেশি বেশি অইতো। আপনারা দেখরা তেমুকি বাইপাসর নিচে আমরা, তেমুকি বাইপাস ব্রিজ যেটা আছে, বাইপাসর নিচে একবারে আমরা আছি। খুব সুন্দর পরিবেশের মধ্য দিয়ে এই দোকানগুলা, হ্যাঁ। ও দেখো, ফুরুতাইন, কত ফুরুতাইন, কত জাতর খেলনা দেখো গা, জানা নেই? খুব এনজয় চলের এখানোর মাঝে, বিশাল বাজার। হয়, ও দেখো গা, চাচায় নাতিন ওসা লইয়া আইছইন। আপনার চরগাঁওর। কারে লইয়া আইছইন? নাতিন নি, দিলাইছইন নি কিনিয়াতে? ভালা নি গো তুমি? জি? আচ্ছা, আচ্ছা, গাড়িত তো আনি। ও, তার লাগি খেলনা কিনতা? ও দেখউক্কা, আমরার ময় মুরব্বি যারা আছইন, তারা কিন্তু নাতিনর সারা লইয়া কিন্তু এই খেলনা কিনা তাইন। ওয়াজ অইলে একদিকে আমরার সওয়াবর কাম অয়, আরেকদিকে মিলন মেলা অয়, বাচ্চাইন্তরও আনন্দ ফুর্তি অয়। এই যে এই আয়োজনটা আসলে বিশাল একটা আয়োজন। আপনারা দেখরা তেমুখী বাইপাস সড়কর লগেউ কিন্তু এই আয়োজনটা এবং আবু বক্কর সিদ্দিক মাদ্রাসাত ওয়াজ চলের, ওয়াজ তো আপনারা হুনরাউ। সব ধরনর আইটেম আছে, ও দেখউক্কা, শীতর কাপড়, ও দেখউক্কা, আবার আতো নাম টাম লেখা যায়। ইটা কত মাছ আছে? হ্যাঁ? 5 টাকা নি? ইটা দি কিতা টেটু নি না কিতা? ও, ইটা রং দিয়া না নি? ভালা আছো? তুমি কিতা দিলাইছো নি কট্টা কুনটা? ও, তুলিলাই? তুলিলাই? কিনিলিছো নি কুনটা? কিনতায় নি? খেলনা কিনতায় নি? খাইছো না নি কুনটা? কিতা খাইছো? সেটা মারিচ্ছ আগ দাও। শেষকালে আবার মারবায়। ওয়াজ কটা পর্যন্ত? হ্যাঁ? সকাল 10টা পর্যন্ত, মানে আস্তা রাইত অইবো। বিশাল ওয়াজ, আপনারা দেখরা তেমুখী বাইপাস সংলগ্ন সাহেবেরগাঁও। আমরার সাংবাদিক সোহেল ভাইর এলাকা আগে এবং ফয়সল ভাইর এলাকা। অনেক নারী পুরুষ, দেখরা নি? চলের নি? মোটামুটি চলের না নি? কোন সময় থাকি কটা পর্যন্ত বইবায়? ওয়াজ তো কাইল পর্যন্ত মনে হয়। আপনারা কোন চ্যানেল থেকে এসেছেন? আমরা লেখা আছে দেখিলাও। পড়তে পারবায় নি? সিলেট ম্যাগাজিন। হ্যাঁ, সিলেট ম্যাগাজিন। সিলেট magazine, tata. হয়। যাই হোক, খুব মজা লাগের, আমরাও দেখিয়া এত মজা লাগের। নুরুদ্দিন, খুব ভালা লাগের না? ছোটবেলা যাইতাম, হ্যাঁ? ও, ঠিক আছে, কিং, আমরা ছোটবেলাত বহুত গেছি, আর আপনারা প্রবাসো যারা আছইন, তারা বহুত গেছইন, কিন্তু এখন ইতা অনুষ্ঠান দেখরা না। এর লাগি আমরা আজকে খেঁচিয়া দেখাইলাম আপনারারে। আপনারা দেখতা, খালি আফসোস করতা, বলে, "রে, কেনে রে দেশো থাকলাম না, গেলাম না।" হয়। কত জাতর খানি আছে, ও তো এটা খানি, এটা কি জাত খানি বা দেখি চাই। রসমালাই নি? এটা কত টাকা? 5 টাকা দুইটা নি? ও তো কা রসমালাই। কিতা খাইরে বেটা? ও তো বাগনা খার। কিতা খাইরা, চানাচুর? হয়। কিতা খাইরায়? খাইরায় না নি? তা খাও কুনটা? দেখি, ওগু খুলো, চাই দেখি। ও তো গাইটা আগে পাওয়া যাইতো বেশি বেশি, এখন কম পাওয়া যায়। তা কোন জায়গা থেকে আনো? আমতৈল থেকে। আমতৈল, ও, লামাকাজি আমতৈল। এটা হলো কি ফুচকা? কত করে বেচরা রে বউ? 10 টাকা। 10 টাকা। ও, ফুচকা 10 টাকা চলের, ডুমছে। যাই হোক, ওই যে মালা মুলা যা আছে, vanity bag, side bag, হকলতা পাইবা, বাচ্চাইন্তর ওই যে কাটা বাটা, চুড়ি চাড়ি যা আছে। কুনতা মানে বাদ নাই, খালি দা কুড়াল ওটা বাদ দিয়া। হয়। দা কুড়াল পাওয়া যায় নি? ইটা মিলতো নায়। ও ভাই সাহেব, চটপটি বেচরা, ভাই, কত প্লেট? ভাই, প্লেট 10 টাকা। আপনে বেচরা নি? ইয়া মালিক, চটপটি ব্যবসা লাগাইছো নি? ও কান্দাত বাড়ি, বাড়ি কান্দাত মেলা ভাই, আর এখন বেচরা। আচ্ছা, আচ্ছা। যাই হোক, তাইন বেচাত না, তাইন খাওয়াত আইছইন। দেখরা নি, কত বাচ্চাইন, দেখরা নি? সুবহানাল্লাহ, অনেক সুন্দর লাগের। বহুত দিন পরে গেল। হ্যাঁ। ও রসমালাই, রসমালাই। ও, বহুত দিন পরে দেখলাম রে রসমালাই। কিতা রে মুরব্বি বেটা? ভালা আছো নি? বহুত দিন পরে রসমালাই দেখলাম। কত করি বেচরায়? ইটা কোন জায়গা থেকে আনইন? আমি নিজে বানাই। নিজে বানাইন নি? কিতা কিতা লাগে ইটাত? ময়দা, চিনি, তেল। ময়দা, চিনি? তেল। তেল। হায় রে রসমালাই, কি খানি খাইতাম আগে? রসমালাই কি খানি, পাগল অইয়া খাইতাম। পাগল অইয়া খাইতাম। এক নাম আছিল মেলাত গেলে রসমালাই খাইতা। আর এখন তো ইটা কমি গেছে। ও জানো নি? কিনি লিছো নি, কিনি লিছো নি? ই অস্ত্র এখন কিতা লগে? কারেন্টর, কারেন্টর। ও আচ্ছা, তে খেয়াল করিও, কারেন্টর শর্ট মারে না। অয়। ও দেখউক্কা, আমরা এক নজরে আপনারা দেখানোর চেষ্টা করি। আর মেলার যে বিভিন্ন আইটেমগুলা মহিলা অকলেও বাজার লইয়া আইছইন, ও দেখউক্কা। যত মানুষ, যত ফুরুতাইন, সন্ধ্যার পরে আরো বেশি অইবো, ইটা আটা যাইতো নায়। সন্ধ্যার পরে আরো বেশি অইবো না? হ্যাঁ? ভালা আছো নি তুমি? দেখরা নি কত মানুষ? সারা দিনও ঘুমাইছে না, রাইত মনে হয় ঘুমাইছে না, জানো না? বহুত জাতর খেলনা, দেখউক্কা। বাচ্চাইন্তর লাগি কিনতে চাইলে আইতা পারবা ওখানো, মানে, কিনি। নাবালিগ হওয়ার পর থেকে আজ পর্যন্ত জীবনে কোনোদিন কবিরা গুনাহ করে নাই। 2 নম্বর। তে মুখে তাই উকা বাজার করিলাউকা, লাগি গেছে বাজার, আপনারা ফাটাফাটি বাজার, ই বাজারো হকলতা পাইবা আপনারা। একবারে চুড়ি চাড়ি লাগাইয়া যা আছে। হয়। ও আস্তে আস্তে মহিলা অকল আওয়া শুরু করবা, মহিলা অকল আইন নি কেনে? ও তো গাইখানোর মাঝে টেঙ্গা, টক, আচার, অইলে মাছিয়ে করিলা, মাছিয়ে নু খাইলার সারা, দেও দেও। তা ঘুরিয়া রাখো দে। দেও, মাছি বইয়া রাখা নষ্ট করিলা। দেখরা নি? 300 খাইয়া আরছইন। যাই হোক, প্রিয় ভিউয়ার্স সকল, আমরা আজকে দেখাইলাম টুকর বাজারর ঐতিহ্যবাহী ওয়াজ আবু বক্কর সিদ্দিক সাহেবের গাঁও, সাহেবের গাঁও না নি বা? সাহেবের গাঁওর ওয়াজ। কিন্তু আমরা এই যে মেলাটা দেখাইলাম, যেটা অইলো কি তেমুকি বাইপাস সড়ক যেটা আছে, যেটারে সুনামগঞ্জ বাইপাস কয়, বাইপাস সড়কর নিচেউ অইলো গিয়া তেমুকি মাছ বাজারর লগে অইলো গিয়া এই মেলাটা বইছে এবং ওয়াজও মাছ বাজারর লগে মাদ্রাসা। ও মাদ্রাসাত। তা আশা করমু আপনারা আউকা, দেখউকা, ওয়াজো সময় দেউকা, ওয়াজো অংশগ্রহণ করউকা, সওয়াব হাসিল করউকা। আরো তো মহিলা অকল দোকান দিরা। খুব বড় একটা আয়োজন। আশা করি প্রবাসো যারা আছইন, বহুত দিন পরে দেখলা, দেখিয়া হয়তো আনন্দিত অইছইন, আর আনন্দিত অইবা। হুরু থাকতে যে মাদ্রাসাত যাইতা, দেখতা মেলা চেলা। হ্যাঁ। মুফতি, উলামায়ে কেরাম, হুফফাজে কেরাম, আইম্মায়ে মাসাজিদ, কিলা লাগছে আপনারা শেয়ার করউকা, সবরে দেখার সুযোগ করি দেউকা। সিলেটর magazine YouTube channel subscribe করউকা, আর বেল আইকনো টিপা দিয়া রাখউকা। যেনো থাকউকা, ভালা থাকউকা, নিরাপদে থাকউকা, সুস্থ থাকউকা, নিরাপদ রাখউকা, অন্যায়কারীরে ঘৃণা করউকা, আর অন্যায়ের প্রতিবাদ করউকা। আল্লাহ হাফেজ। এই শায়ের যে মাওলানা যদি না পাওয়া যায়, যারা জান্নাত তারা আমাকে খবর দিবা।